ธิดาลำเพลินดาวรุ่ง อุ๋งอิ๋งเพชรบ้านแพง สวัสดีค่ะ พี่น้องคะ ดีเจสาวน้ำยืน อีสานออนซอน กลับมาพ้อกันอีกคลิป คิดฮอดละ เบิ่งออกว่าซั่นนะ คิดฮอดละ เบิ่งออกว่าซั่นเนาะ ขอบคุณค่ะ หลังจากสาวน้ำยืนลงคลิปรีแอคชั่นของคอนเสิร์ตอีหล่าอุ๋งอิ๋ง จากทางช่องยูทูบสาวน้อยเพชรบ้านแพง เพิ่นถ่ายบันทึกการแสดงสดแบบเต็มโชว์เนาะ มาให้เฮาได้เบิ่ง แต่ว่าสาวน้ำยืนขออนุญาตเอามาเพลงหนึ่ง มาฝากมาต้อนพี่น้อง เกิดการแซวกันเกิดขึ้นนะคะ เป็นคอมเมนต์ใต้คลิป ก็เลยเฮ็ดให้ เอ๊ะ เฮาอยู่บ่ได้เด้แบบนี้ โดยซังคนฮู้ใจอะนะ ต้องมาตอบคอมเมนต์เพิ่น ต้องมารีแอคชั่นอีกละ ว่าซั่นเนาะ ก็จะเป็นแบบนี้ละกันเด้อพี่น้องเด้อ เนื่องจากว่าช่วงใดที่สาวน้ำยืนบ่ได้ตาม ต้องขออนุญาตทางวงสาวน้อยเพชรบ้านแพง ขออนุญาตช่องยูทูบช่องต่างๆ แต่ว่าสาวน้ำยืนจะให้เครดิตผ่านคลิปวิดีโอหม่องนี้ละกันเนาะ ขอบคุณหลายๆ ที่นำบรรยากาศ นำคลิปวิดีโอต่างๆ มาให้แฟนคลับ มาให้สาวน้ำยืน มาให้พี่น้องเฮาได้เบิ่งไปนำกัน ใส่เบิ่งมาเบิ่งเพิ่นคอมเมนต์สาวน้ำยืนก่อนพี่น้องค่ะ ก่อนที่สาวน้ำยืนจะเอาเพลงใดมาให้ฟังต่อไปเนี่ย มาเบิ่งคอมเมนต์ใต้คลิปหม่องนี้ก่อนละกันเนาะ คิดถึงแหละ ดูออกเพิ่นว่านะคะ โอ้ย ซังคนฮู้ใจแท้เด้นะคะ เพิ่นถามมาว่า แม่สาวน้ำยืนตามลูกสาวไปเลยครับ เพิ่นว่า โอ้ เพิ่นบอกมานะคะ คุณวรรณชาเนี่ยนะคะ ตามไปบ่ได้ค่ะ เนื่องจากว่าช่วงนี้ลูกสองคนเปิดเทอมแล้ว ต้องไปฮับไปส่ง คือบ่มีคนไปฮับไปส่งให้นะคะ เปิดเทอมไปโรงเรียน เลยบ่ได้ตามอีหลีเด้อค่ะเด้อ ในรอบนี้ที่ไป กทม. ช่วงที่สาวน้ำยืนตามๆ ช่วงก่อนหน้านี้คือช่วงปิดเทอมน่ะนะพี่น้อง ไปไสก็เห็น ไปไสก็เห็น คืออยู่ในช่วงที่ลูกๆ ปิดเทอม คิดฮอดลูกสาวบ่คะเพิ่นว่า คิดฮอดค่ะ คิดฮอดอย่างมากมายเลยทีเดียวนะคะ สุดยอดอุ๋งอิ๋งฟีเวอร์ ดังๆ ที่สุด ธิดาลำเพลิน สุดปัง อีหล่าอุ๋งอิ๋ง ว่าซั่น จากคุณสวัยเนาะ ก่อนหน้านั้นดีนะ ดีนะ ถามว่าคิดฮอดลูกสาวบ่คะ ว่าซั่น คิดฮอดค่ะ ขอบคุณหลายๆ นะคะ แล้วก็มีผู้มาคอมเมนต์ ติดตามลูกสาวตลอดครับ เพิ่นว่าเนาะ ขอบคุณหลายๆ อยู่ไสอีกเนาะ เพิ่นอ่านคอมเมนต์หลายๆ เด้ สาวน้ำยืนไปอ่าน เดี๋ยวนะ ขออนุญาตเข้าไปเบิ่ง ถือโอกาสตอบคอมเมนต์พี่น้องไปนำละกันเนาะ สำหรับคลิปที่สาวน้ำยืนรีแอคชั่นไปเบิ่งหั้น ซังคนฮู้ใจ ซังคนฮู้ใจ มาบอกว่า คิดถึงและดูออก ว่าซั่น ขอบคุณนะคะ คุณสิริรัตน์ ขอเป็นกำลังใจ ขอบคุณหัวใจทุกดวงด้วย คุณนานานะคะ นานานี้บอกค่ะ นานานี่ แล้วก็คุณน้ำผึ้งนะคะ คุณกลั่น วิทุนัทบอกค่ะ ดีเจสาวน้ำยืน บ่ได้ไปนำหมอลำบ่จ้า ว่าซั่น บ่ได้ไปนะคะ คุณกลั่น ขอบคุณหลายๆ สุดยอดลูกสาวจ้า อุ๋งอิ๋ง ยังบ่มีเพจเด้อจ้า ที่เห็นเพจปลอม คือบอกไปนะคะพี่น้อง มีหลายท่านโทรมาหาสาวน้ำยืน บางท่านน่ะด่ามาก่อนเลยนะคะ ว่าเป็นหยังคือไปเปิดเพจซื่อดีเจ ซื่ออุ๋งอิ๋งนะคะ ซึ่งบ่แม่นเพจสาวน้ำยืนนะคะพี่น้อง เพราะว่าเขาเจ้ามาโหลดเอาคลิปที่สาวน้ำยืนเอาลงเพจดีเจสาวน้ำยืน อีสานออนซอนนี่ล่ะ เพิ่นเอาไปเปิดเพจเพิ่นนะคะ แล้วก็ไปใส่ซื่ออีหล่าอุ๋งอิ๋ง แต่ว่าเสียงเป็นเสียงสาวน้ำยืนในคลิป เป็นเบอร์โทรสาวน้ำยืนในคลิปจังซี้เนาะ คือเพิ่นก็โทรมาตามนั้น เพิ่นก็มาฮ้ายก่อนทีแรกนี่ก็มี สาวน้ำยืนอธิบายค่อยเว้าไป แล้วก็ให้เพิ่นแคปหน้าจอมาให้เบิ่ง ก็เลยเข้าใจว่า อ๋อ เขาเอาคลิปสาวน้ำยืนไป แล้วไปเปิดเพจซื่อนั่น ซึ่งบ่แม่นฝีมือของสาวน้ำยืน ขอบคุณที่เข้าใจ แล้วก็มาอธิบายซอยกันหม่องนี้ เป็นหูเป็นตาซอยกัน ขอบคุณหลายๆ อนาคตข้างหน้า สาวน้อยเพชรบ้านแพง หัวหน้าเพิ่นบอสโจก็อาจจะมีวิธีจัดการนะคะ ขอบคุณคุณนงนุชค่ะ เหมือนมีมนต์สะกดคนดู ไม่มีทะเลาะกันเลย เพิ่นว่าเนาะ นางเยี่ยมจริง มาพร้อมพรสวรรค์และพรแสวง บอสโจ มีเพชรเม็ดงามประดับวงการ เพิ่นว่านะคะ คุณบุญเกิดเนี่ย แหม เพิ่นว่า ดูออกนะครับ แม่น้ำยืนคงคิดถึงลูกสาวละสิ ว่าซั่น สั่งคนหัวใจ ขอบคุณคุณสมฤทัยค่ะ สาวน้ำยืนบ่ได้ไปนำลูกสาวบ่ครับ เพิ่นว่าบ่ได้ไปนะคะ คุณตะกุดเด้อค่ะเด้อ ไปส่งอีหล่าเดินสายภาคกลางแล้ว กลับมานั่งเหงาคิดฮอดลิงน้อย อดทนแค่ 10 วันก็กลับมาแล้วแหละ ว่าซั่น แม่นค่ะ เฮาก็ติดตามคลิปวิดีโอทางสาวน้อยเพชรบ้านแพงเนาะ ตามช่องต่างๆ ของลำเพลินออฟฟิเชียล หรือว่าช่องของยูทูบเบอร์ท่านอื่นๆ เอาละกันค่ะ คุณเดือนรุ่ง ขอบคุณนะคะ คุณตุ๋ยขอบคุณค่ะ ติดตามสาวน้ำยืนตลอดครับ เพิ่นว่าขอบคุณค่ะ ขอบคุณนะคะ J7 ซัมซุงนี่นะคะ หัวใจที่มีเข้ามา ขอบคุณผู้ใดอีกนี่ เดี๋ยวนะ AY นี่อ่านว่าหยัง คุณเอบ่ วงการหมอลำมีชีวิตชีวาอีกครั้ง อีหล่าอุ๋งอิ๋ง อีหล่าลูกสาวน้ำยืน มาให้ความบันเทิงเอฟซีทุกรุ่นด้วยความสุข เพิ่นว่า หลายๆ คอมเมนต์พี่น้องคงจะบ่ได้ตอบเบิด ขอบคุณจากหัวใจ ขอบคุณหลายๆ อีหลี ซอยเบิ่ง ซอยติดตาม ซอยแชร์คลิปวิดีโอ เบิ่งแยงซอยกันเนาะ แล้วก็เวลาหม่องนี้ บัดตานี้ จะขออนุญาต นี่เคยขออยู่ ขอเพิ่นแบบเป็นวาจาแล้ว บัดตานี้ก็จะขอผ่านคลิปนี่ล่ะเนาะ ช่องนี้เลยนะคะ พี่น้องไปติดตามเด้อ ฝีมือการถ่ายคลิปของเพิ่นนี่ คือสุดยอดนะคะ หลายคนบอกว่าสาวน้ำยืน ไปถามแหมว่าซั่น ว่าเพิ่นใช้โทรศัพท์รุ่นใด เน็ตแบบใด เพิ่นคือไลฟ์สดแบบชัดแจ๋วเลย ถามแล้วพี่น้อง 14 Pro Max iPhone นะคะ ส่วนเน็ตกะ เน็ตนี่บ่ต่างกันพี่น้อง ใช้คือกัน แต่อุปกรณ์ต่างกัน ตัวจับสัญญาณต่างกัน เฮ็ดให้ภาพคมชัดบ่คือกัน ไลฟ์สด ถ้าแม่นสาวน้ำยืนไลฟ์ก็สิติดๆ ขัดๆ ชัดแน่บ่ชัดแน่ แต่ช่องนี้บอกได้เลยว่าสุดยอด ฝีมือการถ่ายคลิปนะคะ โดยเฉพาะด้านหน้าเวทีเนี่ย เสี่ยนนท์ เสี่ยวบอสโจ ลำเพลินออฟฟิเชียลค่ะ อันสิไปร้อยเพิ่นมาจักเพลงเด้อค่ะเด้อ เอาเพลงเร็วเนาะ เบิ่งหั้นเฮาปล่อยเพลงซ้าแบบรีแอคชั่นไป บัดตานี้เอาเป็นแสงตะเว็นจ้านะคะ ฮักลาที่ผาแต้ม อีหล่าอุ๋งอิ๋ง ไปเบิ่งคลิปเต็มได้นะคะ ไปเบิ่งคลิปเต็มที่ช่องของเสี่ยนนท์ เสี่ยวบอสโจ ลำเพลินออฟฟิเชียลเด้อพี่น้องเด้อ นี่ๆ สาวน้ำยืนสิไปขอเพิ่นมาอยู่ในคลิปนี้นะคะ สาวน้อยร้อยล้าน อุ๋งอิ๋ง สังกะสีแตกนี่นะ อุ้ยพี่น้อง เห็นคนหลายๆ แบบนี้ละสุดยอด สุดยอดเนาะ นี่ละพี่น้องคะ เป็นความคิดฮอดคิดถึงกัน แล้วก็ทุกคอมเมนต์ที่มีเข้ามา ขอบคุณจากหัวใจ ขอบคุณหลายๆ ติดตามดีเจสาวน้ำยืน อีสานออนซอน ทั้งทางเฟซบุ๊กแฟนเพจ และทางช่องยูทูบ ขอบคุณนะคะ อยู่ดีมีแฮง ฮักแพง แบ่งปันค่ะ สวัสดีค่ะ